ކިހިނެއްތޯ ސުޕްރީމް ކޯޓަށް ބުނާނީ؟ ކިހިނެއްތޯ ބުއްދި ގަބޫލު ކުރަނީ؟ އެބޭފުޅުންނަށް ނެތް ބާރެއްގެ ބޭނުމޭ ކުރައްވަނީ. މިތަނުގަ ވާހަކަ ދެކެވިގެން ހިނގައްޖެ ކުރީގެ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް ވަކިކުރެވުނީ. ސުޕްރީމް ކޯޓުން މި ވިދާޅުވަނީ، އެބޭފުޅާ އެ މަގާމަށް އައްޔަން ކުރެއްވީ ރައްޔިތުންގެ މަޖިލީހުން، އެއީ ގާނޫނު އަސާސީގަ ބުނެފަވާ ގޮތުގެ މަތިން. އެބޭފުޅާ ވަކިކުރީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުން ގާނޫނު އަސާސީގަ ބުނެފަވާ ގޮތުން. އެކަމަކު، ސުޕްރީމް ކޯޓުން މި އޮހުން އޭނަ ވައްކެއް ނުވޭ. ކިހިނެއްތޯ މިކަން މިގޮތަށް ކުރާނީ؟ އަޅުގަނޑު ދަންނަވާނީ ސުޕްރީމް ކޯޓަށް ނެތް ބާރެއްގެ ބޭނުން ހޯއްދަވައިގެން އެބޭފުޅުން އުޅުއްވާތީ އެކަމާ ދެކޮޅަށް އެކަން ނިމުމަކަށް ގެނައުމަށްޓަކާ މި ނެރުއްވާފަ މިވާ، މި މަޖިލީހަށް ހުށަހަޅުއްވާފަ މިވާ ގަރާރަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރަމޭ. މިގޮތަށް ހިނގާފަ ހުރި އެތައް ކަމެއް މި ރާއްޖޭގެ ތާރީހުގަ އެބަ ހުއްޓޭ. މިކަންކަން ބަދަލުކޮށް ރަނގަޅު ކުރުމުގެ މަސައްކަތް މި މަޖިލީހުން ކުރަމުންދާތީ އެކަމާ އަޅުގަނޑު އުފާ ކުރަމޭ. މިކަންކަން ވީހާވެސް އަވަހަކަށް ބަދަލު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ބާރަށް ކުރިއަށް ގެންދަން އެބަޖެހޭ. އެއީ ދިވެހި ރައްޔިތުންގެ ހައްގުގައި، އެއީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ ހިމާޔަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތެކޭ.